ยึดติดหรือปล่อยวางได้เลยนะญาติโยมเด้อ ฉะนั้นแล้วเฮาอย่าให้มันเกิด กำหนดมันไว้ ฮู้แล้วว่าสิ่งสิ่งนี้มันสิเกิดทุกข์ไป เฮาก็เอาพระธรรมเป็นแสงสว่างนำทางเรา สวดมนต์ทำวัตรอ่านหนังสือไป ถ้าเราไปดูในโทรศัพท์อย่างนี้ญาติโยมนะ อาตมาเชื่อได้เลยว่ามันสิจูงญาติโยมเข้าไปอีก เปรียบเสมือนคนอกหักไปจั่งซั้น บอบช้ำในด้านจิตใจไปจั่งซั้น ส่วนมากสิฟังเพลงกันแม่นบ่ล่ะ ฟังเพลงก็ฟังเพลงเศร้าบัดนี้ เวลามันเข้ากับชีวิตเจ้าของนี่ โอ้ย อินขนาดแล้วบัดนี้ ไห้ไปพร้อมกันแล้ว นั่นล่ะ เฮาเอาสิ่งนี้สิ่งนั้น สิ่งที่จะฆ่ามันได้ก็คือจิตใจเฮานี่ มันคิด เฮาก็เอาความคิดนี่ต่อต้านมัน คือวัคซีนนั่นล่ะ ฉีดเข้าไป กำหนดมันเข้าไป พุทโธ พุทโธ ธัมโม สังโฆ นาโถ มีนาโถ พุทโธ ธัมโม สังโฆ มีนาโถ ให้จิตมันได้อยู่กับหม่องใดหม่องหนึ่งก็ได้ แต่ว่าส่วนมากอาตมานี่ ถ้ามันจิตได้คิดขึ้นไปจั่งซี้ อาตมาสิ ยามเช้าสิ คันมันไปปรุงแต่งไปปะ สึกเถาะเว้ย ว่าซั่น หลายฟ้าหลายปีแล้ว ว่าซั่น สิมาเอาเสาศาลาบ่ ว่าซั่น สิเอาศาลาบ่ เป็น สิได้อยู่บ่ คันสึกไปนี่ ว่าจั่งซี้ เฒ่ามานี่บ่มีกำลังเด้ ว่าซั่น มันชวนอาตมา ว่าให้อาตมานี่สึก ว่าซั่น โอ้ย ซั่นดอก สิสึกไปหยัง ว่าซั่น อาตมาก็ได้ ให้อยู่นี่ล่ะ ซั่นดอก บ่เห็นบ่โลกข้างนอก ไปเห็นมันก็เป็นที่น่าสังเวชเด้ ว่าซั่น โอ้ย แต่เพิ่นยังเฮ็ดได้ เจ้าของคือสิเฮ็ดบ่ได้ ว่าจั่งใดญาติโยม คันมี คันเวลา คันเฮาฉันข้าวหลายๆ ไปจั่งซี้เด้อ ความคิดมันจะมาในด้านการที่สังขารเฮานี่ ร่างกายของเรา ขันธ์ของเราเต็มที่ อิ่มหมีพีมันจั่งซี้ เปรียบเสมือนช้างจั่งซี้ ญาติโยม มันตกมันไปจั่งซั้น มันจะหุด กำลังวังชานี่มันสิขึ้นมา ความคิดนี่มันสิผุดขึ้นมา มันสิมีแต่สิดึงเฮา จ่องเฮาให้ไปเฮ็ดในสิ่งที่มันตามใจมันไปจั่งซั้นน่ะ ญาติโยมเด้อ ญาติโยมเคยพ้ออยู่บ่ เวลาเรา สังขารของเรานี้ มันครบถ้วนแล้วจั่งซี้ กินอิ่มหมีพีมันแล้ว กำลังวังชาขึ้นไปจั่งซี้นี่ มันสิเฮ็ดให้ชวนเฮานี่ไปเฮ็ดแนวสิ่งที่บ่แม่นไปจั่งซั้นน่ะ ญาติโยม คันแม่นแนวถูกต้องสิ มันก็จะไม่ชวนนะ ญาติโยมนะ คืออย่างเช่นว่าเฮาปรารถนาว่าอยากได้สิ่งนี้ หรืออย่างเช่นเราตั้งสัจจะ แล้วสิเป็นในด้านการเฮารักษาศีลไปจั่งซั้น มันสิเป็นมาร ในด้านการที่สังขารความคิดนี่ ถ้าคนเขาจะรู้ก็คือสิเป็นคนรักษาศีล อย่างเช่นพระแม่ชีจั่งซั้น หรือคนตั้งสัจจะญาติโยมรักษาศีลห้าศีลแปดไปจั่งซั้นล่ะ มันสิเฮ็ดให้ญาติโยมนี่มันสิชวน อย่างเช่นฆ่าพวกสรรพสัตว์จั่งซี้ เฮ็ดให้เฮานี่ได้ผิดศีลไปจั่งซั้นล่ะญาติโยม คืออย่างพระนี่มันก็สิหลายๆ แนวเนี่ย มันก็เข้ามาหมดเลย